이 얼마나 멍청하게 죽었는지 볼 수 있다니. 싫어요. 힘을 따로 딸 필요가 없네. 아, 나 죽겠어. 근데 이게 다야? 너 왜 이렇게 도움이 안 돼? 게이머의 멍멍충한 죽음 또 한 번 보여줘. 멘탈 부수기를 즐기는 착한 제작자였다. 나쁜 제작자예요. 나쁘다고요. 내 룸만 다 뜯어가고. 딱구질 않아 또? 죄송해요. 내가 딸꾹질이 조금 이상해갖고. 뭐야, 진짜네? 잠깐. 아, 오지마. 아유. 잠깐만요. 잠깐만. 아니, 잠깐만. 딱꼭질이 나는 이상하게 보이지. 잠깐만. 웃지 마세요. 부끄러우니까 웃지 마세요. 쪽팔려. 너무 쪽팔려. 너무 쪽팔려. 빨리 멈춰. 딱꼭질한다. 딱꼭질 왜 안 멈춰요? 자, 결말을 알겠습니다. 마지막 층에 방에 온다면 음식 하나가 온대. 치코리타의 딸꾹질입니다. 이상한 거 아니에요. 진짜 왜 그러지? 잠깐 물 좀 마실게요. 잠깐. 진행이 안 되잖아요 게임. 괜찮은데. 나 물 좀 마실게요. 재채기도 딸꾹질도 연두쿤이 특징인 것 같아. 민망해. 멈춰. 안 멈춰. 어떡해. 쪼아독질. 내 부정내기. 오복비. 이건 귀엽다. 인정하냐? 아유, 만원 도네이션 고맙습니다. 쪼아독질님. 잘 쓸게요. 감사합니다. 만원을 받고 나은 것 같은 느낌? 연두님 그치, 딸꾹질은 나도. 얼마짜리 리액션인가요? 왜? 좀 멈추라고 제발. 6초 동안 좁은 범위 안에서 빈 상태의 효과를 줍니다. 이거 잘 편집해주세요. 이 부분 삭제시켜주세요. 2개의 화살을 일격에 발사합니다. 5코인 꾸러미 필요. 연두님 딸꾹질 소리랑 재채기 소리 들으면 허여워서 따로 저장해놓고 싶다. 히읗 이제 한개 출근하러 사용한 가요. 체력 회복 재밌게 포션입니다. 잠깐만. 좋대. 야, 기이한 방에서 재충전할 수 있다는데? 포션? 공격력이 증가합니다. 뭐야 이거? 뭐하지? 행격마? 내가 하다 딸꾹질 아, 보고 고뇌하긴 처음이네. 프리덤님. 아유, 만원 도네이션 감사합니다. 고마워요. 잠깐만. 뭐라지? 아무거나 살게요. 눈물. 아이작에 비해. 그 아이작. 그 아이작 설마 그 아이작인가? 연두쿤 딸꾹질 100번 하면 죽는데 흑유흑우. 아씨, 무서운 소리 하지 마. 이거 살래. 약간만 도와주면 대장장이가 아이템 하나를 만들어 줄 거예요. 그거 그냥 한 개에 올 때까지 숨 참는 거 몇 번 반복하면 되는데. 알았어. 오늘만 단순하자. 연두쿤 딸꾹질 재채기 커엽습니다. 쿠피님 만원 감사합니다. 잠깐만. 이거 뭐야? 잠깐. 이거 뭐요? 왜 난 딸꾹질 소리가 뭐라고 하는 거 없냐? 키키키키을. 뭐야 이게? 조심. 후구가 되지 않게 해서 조심. 딸꾹질 솔직히 귀엽네요. 키키키키키을. 물 좀 드시면서 허쉬. 알았어요. 알았어. 물 마실게.
내가 화났다. 좋았어. 누가 죽였고. 자꾸 나 부르냐? 아니야. 나 지금 집중하고 있거든? 지금 부금에 뭔가 제 딸꾹질 소리가 뭔가 안 어울려서 그렇긴 한데 잠깐만. 멈춰. 8개월 무 좀 마실게요 여러분. 봄봄이오님 8개월차고 듣고 왔습니다. 잠깐 무 좀 마실게요. 미안해요. 잠깐만 물 좀. 딸꾹질 참지마. 참으면 호흡 이상해져서 더 심해져. 그리고 허엽잖아. 계속해. 안 멈춰. 아니 지금 지금 될 것 같은데 이게 알면 뭐 하시겠님. 도 그렇게 오래 하면 횡격막이 단련되고 그렇게 진짜? 되면 폐활량이 증가하고 그럼 노래 실력도 증가하고 내 헛소리입니다. 멈춘 것 같은데요? 며칠 동안 일문은 계속되었다. 도대체 왜 F의 기록에는 인간에 대한 정보가 없는 것이 있다. 없는 것일까? 이것은 마치 인간에 대한 무시를 넘어 일종의 두려움을 보이는 것만 같다. 하지만 왜? 멈췄어. 여러분 멈췄어. 아니 방송이 진행이 안 되잖아. 처럼 두 엔진인가 그거냐? 1달러는 미국 양반님 6개월 차 고맙습니다. 어서와요. 멈췄지롱.